มาฟังคลิปต่อไปครับ ในเรื่องของอนุสติ แปลว่าการนึกถึง มาถึงตอนที่ว่าพระบาลีเพิ่นกล่าวว่า เจตนาหัง ภิกขเว ปุญญัง วทามิ แปลใจเป็นความว่า ดูกรภิกษุทั้งหลาย เฮากล่าวว่าการตั้งใจว่าทำหรือตั้งใจทำจริง บุญกุศลเริ่มเกิดตั้งแต่มื้อตั้งใจที่สิทำเป็นต้น ต่อไปนี้ก็สินำเอาพระธรรมคำสอนขององค์สมเด็จพระทศพล เป็นเรื่องสั้นๆ ที่มาปรากฏในมงคลทีปนีมาแสดงแก่บรรดาท่านพุทธบริษัททั้งหลาย สำหรับเรื่องราวนี้ องค์สมเด็จพระจอมไตรบรมศาสดา มีเจตนาให้ท่านพุทธบริษัทตั้งอยู่ในสัจธรรม และมีความสงบ คำว่าสงบนี่หมายความว่าจิตสงบ ถ้าจิตสงบ กายสงบ กายก็สงบเด้ วาจาก็สงบ มันอยู่ที่ใจตัวเดียวเนี่ย ประการที่สอง มีสัจธรรมว่ามีวาจาเช่นใดกล่าวไว้ ให้รักษาวาจาเช่นนั้นตลอดไป จั่งสิสงบ ก็รวมความว่าในกาลครั้งหนึ่ง นี่เป็นเรื่องที่พระพุทธเจ้าทรงเทศน์ อย่าถือว่าเป็นนิทานไร้สาระเด้อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่าในสมัยครั้งหนึ่งมีหงส์อยู่สองตัว บินมาจากป่าหิมพานต์ ในป่าหิมพานต์มีสระบ่อธรณีใหญ่ น้ำใสเย็น มีสัตว์อาศัยอยู่มากมายอยู่แถบทะเล พอมาถึงชายทะเล มันก็ไปท่องเที่ยวในสถานบ่อนน่ะ บังเอิญไปพ้อเต่าใหญ่ตัวหนึ่ง เวลานั้นสัตว์ต่อสัตว์ก็เว้ากันฮู้เรื่องเด้ ในสมัยครั้งพุทธกาล สัตว์กับคนก็เว้ากันฮู้เรื่องว่าซั่นเถาะ ที่ฮู้เรื่องก็เพราะว่าสัตว์ก็ดี คนก็ดี ต่างคนต่างมีอายุถึง 80,000 ปีจั่งค่อยตาย เมื่ออยู่โดนๆ เข้า ความสัมพันธ์แห่งภาษาย่อมรู้ภาษาซึ่งกันและกัน เมื่อพญาหงส์เห็นเต่าโตนั้นเจริญอาหารอยู่ปกติ จึงได้ถามว่า สถานบ่อนนี้อาหารสมบูรณ์พูนสุขอยู่บ่ ว่าซั่น ถามเต่า เต่าก็บอกว่า เออ เป็นสุขดีอยู่ดอก ว่าซั่น หงส์สองตัวจึงกล่าวว่า ความจริงในบ่อนนี้ก็มีความสุขดีในอาหาร แต่ว่าหาความสุขกายสบายใจ แต่ความเยือกเย็นนั้นอยู่ไส บ่มี สู้ป่าหิมพานต์บ่ได้ ป่าหิมพานต์นั่นสงัด สงัดหลาย บ่มีคนเข้ามายุ่ง ในสถานบ่อนนั้นสถานที่นี้ เจ้าเป็นเต่าตัวเมีย เวลาที่เจ้าไข่มานี่ เจ้ามีลูกกับไข่ทุกฟอง หรือว่าไข่มันหายไปแหน่ ถามเต่า เต่าก็บอกว่า โอ้ย ไอ้เรื่องไข่นี่มันก็มีความหวังน้อยเต็มทีล่ะ ว่าซั่น ก่อนที่สิไข่สิฟักลูก เฮาก็พยายามสิขุดดินให้เป็นหลุมเป็นบ่อ แล้วก็กบไว้ บ่โดน บ่นาน ก็มาขุด ก็หายไป เพราะบางเทื่อมนุษย์นำไป ก็เหลือไว้แหน่ บ่เหลือแหน่ เหลือเพียงเล็กน้อย คือบางส่วนเท่านั้น เหลือน้อยเต็มที พญาหงส์ก็ว่า ในสถานที่นี้มันอันตราย เพราะว่ามนุษย์ทั้งหลายไร้ความดี ไร้สัจธรรม ไร้ความเมตตา ปราณีก็บ่มี ว่าซั่น ถ้าทางที่ดีนี่ไปอยู่ป่าหิมพานต์ดีกว่า ว่าซั่น เพราะว่าที่ป่าหิมพานต์นั่นบ่มีคนย่างไปย่างมาเด้ บ่มีอันตราย สัตว์ทั้งหลายก็อยู่ด้วยกันด้วยความสุขสมบูรณ์ มีความเยือกเย็นในสถานบ่อนนั้น มีสระบ่อธรณีใหญ่ น้ำใสเย็นเยือกเย็น มีบัว ผลไม้ก็มีอิหยังต่างๆ มีทุกอย่าง หงส์ก็พรรณนาเรื่อยไปจนกระทั่งเต่ามีความเลื่อมใสในป่าหิมพานต์ อยากสิไป เต่าจึงถามกับพญาหงส์ว่า ก็ขาเฮามันสั้นแค่นี้ ห่างจากนี่ไปหิมพานต์มันก็ไกล พญาหงส์จึงตอบว่า ห่างจากนี่ไปหิมพานต์ประมาณ 300 โยชน์ เต่าก็สิเป็นลมคำว่า 300 โยชน์บ่ เต่าสิย่างจักมื้อค่อยสิฮอด พญาหงส์ก็บอกว่า ไปสักครู่เดียวก็คงถึง ว่าซั่นว่า บินมาจากหิมพานต์ จากสระบ่อธรณีมาฮอดบ่อนนี้ก็โดยบ่ต้องพักเลย เต่าก็บอกว่า เอาก็แม่นแล้ว พญาหงส์มีปีก ฉันมีแต่ขา พญาหงส์ถามว่า ท่านอยากไปบ่ล่ะ อยากไปอีหลีบ่ เต่าก็บอกว่า อยากไปอยู่ ว่าซั่น พญาหงส์ก็บอกว่า ท่านสิรักษาสัจจะวาจาได้บ่ เต่าก็บอกว่า ได้ เอาจั่งใดก็เอา เอาจั่งใดก็ได้ ขอให้พาไปก็แล้วกัน พญาหงส์จึงบอกว่า ท่านจงรักษาสัจจะไว้อย่างหนึ่งเด้อ คือท่านสิต้องบ่เว้า เมื่อไปกับเฮานี่บ่ต้องเว้า จนกว่าสิถึงที่ที่เฮาให้เว้า ได้บ่ พญาเต่าก็ถามว่า เฮ็ดจั่งใด หงส์ก็เลยตอบว่า ฉันสิพาท่านนี่เหาะไป เต่าก็ว่า บ่มีปีกสิเหาะไปได้จั่งใด หงส์ก็บอกว่า ฉันมีวิธี ฉันสินำท่อนไม้ท่อนหนึ่ง ฉันสองตัวก็สิคาบหัวตัวหนึ่ง คาบท้ายตัวหนึ่ง ท่านก็เอาปากคาบไว้ตรงกลางไม้ เฮาก็สิพาบินไป บินพาท่านไปสระบ่อธรณี สักครู่หนึ่งก็ถึงแล้ว เต่าก็อยากสิเหาะไปต่างประเทศ ไปป่าหิมพานต์ ก็อยากสิเหาะ บ่มีเครื่องบิน ก็ตกลง เป็นอันว่า อ่ะ ตกลง พญาหงส์สองตัวก็นำไม้มาหนึ่งท่อน ความจริงพญาหงส์ก็คือพระพุทธเจ้านั่นละ หงส์ตัวหนึ่งเป็นพระพุทธเจ้า หงส์อีกตัวหนึ่งก็เป็นพระอานนท์ พญาหงส์สองตัวจึงนำไม้มาท่อนหนึ่ง ซึ่งเป็นไม้น้อยๆ สามารถสิรับน้ำหนักเต่าได้ล่ะ จั่งให้บอกให้เต่านี่คาบไม้ไว้บ่อนตรงกลางเด้อ พอตาเต่าคาบไม้แล้ว พญาหงส์จึงกล่าวว่า ต่อไปนี่ห้ามเจ้าเปิดปากเว้าเด้อ ห้ามเว้าเด็ดขาด เฮาสิพาเจ้าบินไป ถ้าเจ้าเว้ายามใดก็ตกลงมายามนั้นเด้ ว่าซั่น เต่าปล่อยไม้ไปเดียวหนึ่งเท่านั้นล่ะ ก็สิตกลงมา เต่าก็เลยเว้าว่า อ่ะ ฉันขอให้สัญญาว่าตั้งแต่บัดนี้เป็นต้นไป จนกว่าท่านสิบอกให้เว้าจั่งสิเว้า มิฉะนั้นเฮาก็บ่ยอมเว้า เป็นอันว่าพญาหงส์สองตัวก็คาบไม้ทั้งหัวและท้าย เต่าก็คาบอยู่ตรงกลาง ก็พากันเหาะไป พญาเต่าบินไปในอากาศ ขณะที่บินไปบ่ถึงครึ่งทาง พญาหงส์ก็บินสูงไปได้ เพราะเต่าตัวหนัก ก็บินไปแค่เลยยอดไม้ บ่สูงหลาย อย่างยิ่งในระหว่างทาง บ่สูง บินขึ้นไปแค่ปลายไม้ เจ้าเด็กชาวบ้านที่เลี้ยงควายอยู่กลางทุ่งนา เห็นพญาหงส์พาเต่าเหาะมา ก็ต่างคนก็ต่างฮ้องว่า เต่าเหาะเว้ย เต่าเหาะ เต่าเหาะ ว่าซั่น ก็เป็นเรื่องน่าอัศจรรย์ใจเหลือเกิน ตั้งแต่เกิดมาจากท้องพ่อท้องแม่ของเฮาก็ดีแล้ว มื้อนี้เต่ามีความอัศจรรย์เหาะได้ ไอ้เต่าพอได้เห็นเว้า เด็กมันเว้าว่า เต่าเหาะ เต่าเหาะจั่งซั้น มันก็รำคาญใจ มันก็ถ้าปากสิด่าเด็ก เขาว่าไอ้เด็กจัญไร มันเว้าอิหยังบ่เข้าเรื่อง พอปากเข้าปึ๊บ เต่ามันก็ตกลงมาตายทันที อ่ะ คลิปนี้ก็คงไว้ส่ำนี้เนาะ จะฟังต่อ